저는 이 얘기를 참 많이 들었어요. 청년 때. 그러니까 뭔가 기도나 말씀 보고 이게 별로 결과가 잘 안 나타나잖아요. 기도 1시간 하는 거랑 알바 1시간 하는 거랑 그죠? 그리고 뭐 말씀 이제 뭐 한 40장 보는 거랑 언어 영역 이제 뭐 1시간 푸는 거랑 이게 차이가 확 나잖아요. 그러니까 근데 이제 저는 그때 그런 얘기 많이 들었거든요. 그러니까 이제 선배들이나 이제 이렇게 얘기했어요. 지웅아, 너는 지금 열매를 맺을 시기가 아니라 뿌리를 깊게 내리는 시기다, 이런 얘기를 해줬는데 전 그게 너무 와닿은 거예요. 아, 내가 그렇게 열매를 많이 바랬구나. 그래서 좀 열매가 안 보이면 조급해하지 않았나. 그래서 꾸준하게 해야 될 걸 꾸준히 안 하고 또 다른 것에 막 기웃거리고. 저는 그 얘기를 듣고 나서부터는 조금 차분해지고, 그나마 이제 필요한 것들, 꼭 해야 될 것들은 그래도 이제 찾아서 조금씩 꾸준히 해가는 것 같아요. 그래서 우리 청소년들도 뿌리를 깊게 내리는 그런 시기라는 거 좀 잊지 않고, 열매는 분명히 언젠가는 아름답게 맺힐 겁니다. 그래서 아멘. 하여튼 그렇게 꾸준히 잘 갔으면 좋겠습니다. 네.